議員大林鎮个歷史建築，只用圓牌街屋，已經有幾百年个歷史了。有一個當有心个在地人，摎佢贌下來，整理改造過後，做了當多無共樣个利用。這駁个係提供分青年團隊進駐利用，還用大林上早當繁榮該下，首先个酒家來安名个。一方面係希望分大家看著大林个風光歷史，一方面也打幫後生人个力量摎創意，共下分大林緊來緊好。跈等林秋玲摎江長明个鏡頭去觀察。頭家比打等頭，兩儕人手牽手，分工合作，有行有速落个處理人客个訂單。做忒咖啡愛速達，店肚个人客也等等愛食，來到這定著愛食个頭等豆腐花。來，豆花這邊。謝謝。這個嗎？我在想要做新的，不只只有豆花，就是要用一些在地的新的東西，像蜂蜜直接淋上去，直接單吃。這間在大林鬧熱个路項个店仔，無論係對外背也係對店名來看，都揣無麼著，這位到底係在該做麼个个？也因為恁樣，大家就還較好奇咧。大家攏在問講，哦，這雪香亭到底賣啥？啊，有小食通叫無？嘿，啊，因為𪜶足濟攏知影雪香亭，但是無去過。啊，阮是平價版的雪香亭啦。阮就是講，阮開這个雪香亭，阮是希望講，較早過去伊是大林一个指標，啊，阮嘛希望講，阮這間店會當共較濟大林的歷史故事攏共伊沓沓仔共囥轉來。大林係客家人最好惹个所在，過加有四个軍營，一个細細个大林，光景最好个時節，就係有五間戲院，酒家也當多，娛樂事業一等發展。這有寫雪香亭大酒家，這伊較早的相片。啊，足大間个，它號稱是南部金錢豹。啊，嘿，甚至是說，規个東南亞上大的酒家，就佇大林。啊，其實早期這攏是足濟政商名流的人才有法度去的啦。其實我們在跟這過去的文化歷史是脫離不了狀況，那我們就多加去詮釋啊，所以就想說，做一個有噱頭，甚至是說我們想要復刻，那雪香亭就是大家都在地攏知，但是他們不敢進去的地方。我們就想說，欸，我們再重新去把它翻轉之後，用新的方式去包裝，好像有機會可以做。緊食豆腐花、啉咖啡，還聽得著大林个歷史故事。早入去雪香亭的時陣，看著一對獅啦，啊，阮的門口嘛有囥一對獅，啊，就是一个講法是，厝囥一對獅，趁錢趁甲無人知，啊，所以阮就共這獅囥佇遮。啊，因為獅，阮遮閣有飼貓仔，為啥物？因為貓佮獅是仝款的嘛。啊，阮講，閣有一種講法，酒家是啥物所在？貓仔間，按呢。但是咧，阮這是賣豆花的貓仔間。啊，為啥物欲賣豆花？因為人講吼，較早去酒家會當偷食豆腐，啊，但是阮無豆腐通好食，啊，所以就予大家食豆花按呢。毋單淨大林个歷史當精彩，淨係這間老屋仔，無論係建材个選擇，也係結構个設計，其實就當寫緊。厝，阮這間厝超過100冬啊，它是1914年蓋的，啊，阮頭前是1907年，啊，這兩間房子，這兩間前後棟都是那個歷史建築，就是登錄在歷史建築下。啊，這間厝上特別的所在就是這彩色玻璃。阮這間吼，就算很氣派啦，因為較早早期100冬前，你厝欲用玻璃，欲用彩色的，敢若無幾个人會用，為啥物？因為傷高調。他還跟我們介紹這周遭的老屋的一些結構啊、環境啊這樣子。那也因此知道說，除了房子很老很漂亮以外，它其實有很多的故事。為什麼它的結構會長成這樣，以及過去的人在這裡生活的方式，比如說以前可能會覺得很不好的，就是性產業或者是一些情色產業，但他們會用社會結構的方式去詮釋那些產業存在的原因，讓人可以去理解，甚至去欣賞那個文化背後的意涵，這樣子。 啊，另外就是講較早的酒家的文化，佮這彼當陣，算講經營了足好勢，足濟人咧來，足濟人知影大林這个所在，彼當陣的故事是啥物？而且這馬𪜶算講有一个賣豆花，佮較早欲去酒家食豆腐，這馬欲來這个雪鄉鎮，嘛是酒家較早的名的所在，食豆花，食甜甜，會當聽一寡心事的故事，抑是講熟似遮的人。 有東西好食，還有導覽好聽，只會行入來，絕對會分你行出去个時節學到當多。 一開始都說跟客人說我10分鐘跟你簡單快速帶過，然後每次10分鐘就是1個小時。你賣的東西，它只是一個吸引他進來的管道，但是到後來你讓他帶走的故事、帶走的內容，我覺得反而是我們更應該要推的事情。 就希望大家可以來到這個空間，就可以知道說，很多特色其實是要真的走進來這個地方，你們才會了解到這些故事。這樣。 打幫這个平台，摎大林个故事分享出去，這棟百年老屋个紫陽園牌个屋，這下就係由在地人講名係睡下來，同時也提供分後生人一个空間。位在鎮中心个這間老屋仔，係在大林火車頭頭前个這條路項，唯一對大正時期還留到今个老屋仔。在地人講名係摎佢整理過後，又重新開放，做較多無共樣个利用。 所以啊，以前他做這樣種洋樓式的，哦，這邊有洞，它這邊是穿起來的。那因為這邊是空的嘛，前面是店面，然後在這個地方嘛，我可以登高望遠去守護自己的家園。 面頭前這間整理過个老屋仔，其實係放佢還吔二三十年，像係廢墟樣个。毋盼得老屋仔緊落殼个講名係，決定出錢出力，摎老屋仔又重新點光起來。 為大林留住更多的文化層面的東西啦。我們也希望說這一間可以未來變成大林的巴黎鐵塔，讓全世界的人都會願意來大林，來了解我們專屬的文化。哦，所以就很努力的修這間房子。 整好个老屋仔有當多可能，這位做得賣大林个物產，也係朋友來个招待所，還係辦過老戲院展覽。 要下嗎？ 再過來一點，好的。我把過來。 平移往我這邊平移。好，好。好，等一下，等一下，沒有，現在不行，我現在要，因為它已經陷在那個槽裡面，我要拉起來。 共下摎百過公斤个磅送機，對又狹又低个台牌搬下來。 來哦，你這下面要下來了哦。 臺南藝術大學影像紀錄所个學生仔，整理插電搶救行動小組，摎搶救出來个老戲院文物，整理過後，再過送轉大林个老屋仔，舉辦新興的五星展覽，還照樣做了一間放送室。 這個是碳晶棒放映機，以前其實他們不是用燈泡，是用像類似碳棒的東西，然後通電，然後有點像電焊這樣點燃的。對，所以它以前的放映機都會有煙囪，然後它會冒煙。 透過放送室，一般人係落毋得个，毋過在這，大家都看得到，上早放送室係生來仰般。 是會覺得我們的電影史的書寫方式太過於注重導演本身，就是其實大家都忽略了整個電影產業其實還有很多幕後的工作人員這件事，然後包含放映師，這他也是很辛苦的工作，因為他必須有放映師放映，觀眾才能看到這個電影。 這個打開，然後它有一個那個碳棒放進去，它可以，這個是調整它那個焦距，那投射出去，螢幕是在最前面這樣子。 它這個都是一片一片下去，慢慢剪，慢慢貼哈。包括你看哦，這個眉毛都是用一塊一塊黑色的馬賽克磚去剪下去粘的。這一間是當時1903年蓋的那個站長宿舍吼，啊，但是這已經超過100年啊，所以規个攏拗去，攏破去啦。那後來我們公所去申請了一筆經費，把它重新整修吼。 高美係帶來10過年免費个大林小旅行，就係希望摎大林推廣出去。佢笑人講，自家已經對青年變做中古青年了，毋過佢還係當有熱情，看著有想愛轉來个後生人，佢還係盡全力，煞猛勸話，用行動來支持。 哦，那包含就老一輩的人嘛，吼，你看到吼，他都會鼓勵年輕人好好讀書。那讀好書之後呢，他不會跟年輕人講說，哦，你冊讀較好，你書讀好，哦，你留在這邊，你好好把這邊發展，不會，他都會叫你出去，對不對？好，但是你這樣子講久了，那當然啊，大家不願意，就不太會願意留下來。人家講的地方創生，就是要培植年輕人。那我總覺得不應該，就是說由我們這些老屁股一直來做這些事情，那反而有新的年輕人回來，我們應該要讓他有機會哦。他們也會拍影片啊，寫報道，哦，那甚至他們有比我們更好的思維，可是他們欠缺空間跟機會，哦，啊，他們也沒有那麼多的經費。那我們倒不如我們這些已經當人家老大哥的，我們可以來協助他，那他們留下來。 剛在講地方創生的時候，然後他就跟我說，哦，我這邊有一個非常好機會啊，就是他講話就會說服你嘛，就說，我跟你講，這個計畫就是為我們而開啊，吼，就是需要年輕人，然後做很多事啊，想做的事啊，你不認識沒關係，慢慢來，一步一步帶你做。 所以你也有被明輝大哥洗腦嗎？跟市場一樣。 有有有有有。 他會怎麼洗腦你們？ 他就會跟我們說一些大林這些地方的故事，都覺得很有趣，都是以前都不知道，像是什麼酒家啊什麼的，我以前都沒聽過，就是來到這邊才知道。 後生人有後生人个想法，佢兜還利用網路社群成立大林好粉絲頁，還輒常辦活動，摎大林个好展現出來。 因為我自己讀廣告行銷的，所以我覺得這個東西我能操作，我就想說做一個地方自媒體，開始去推廣大林，在做地方調查、地方介紹啊。其實一開始沒人理我們啊，無人共你插啊，就是一直去寫啊，然後剛好我自己在社群上就是一直轉發嘛，所以大家開始在想說這個單位到底在幹嘛，有點在探索家鄉的感覺，然後就會去寫很多東西，那讓大家去更認識這個家鄉。 這下周思聰摎劉千惠自家出來創業，心肝頭肚其實也會不安。 但是我是覺得說，我就是想做，我就是要去做做看，我才會知道說我做這件事情到底是對的還是錯的。對，因為我是抱持著我就是先做再說。對對對，就是不安是正常的，但就是做做看。 就是一直去轉換那個形式，然後才發現不一定要計畫案，而是我們先做了，剛好又有適合的案子，我們又可以再加入，然後去提升內容。所以就是又回歸當時候最原本的樣貌，是我們先希望為地方做什麼而去做。 好不容易有人願意進來，哦，願意留下來，我能夠做的是，他們未來有可能會發生的狀況，我都先試給他們看，我先做給他們看，然後讓他們去評斷，他們去思索。對，那所以我能夠做就是我們當在前面當箭靶，當稻草人。 轉家鄉做毋得只係浪漫个口號，前提係會細心个包自家。雖然順頭个人有質疑，好得有爺哀个支持。 然後人家說啊，你今日做啥？他就啊，無做啥啦，啊，𪜶該做彼嘛，看無咧創啊。但他現在出去都說，我跟你講，我有在做大林好哦，他為攏咧宣傳咱地方什麼的，他就會開始很驕傲的去講。 轉到大林正重新認識大林，知佢恁特別，就還較想愛重現這兜歷史記憶。 重現就是我們先去找出這些記憶，讓更多人勞動之後，他們對這邊有情感，有機會他才會透過對地方產生感情，然後回來。那我們要創造人流、創造效益的時候，更多人就有機會回來這邊工作生活。 打幫老屋這個平台，呈現大林特別个歷史文化，毋單淨會較多人認識大林，還較希望大林人做得還較認同自家个家鄉，因為家鄉值得驕傲。一儕拉一儕，一棒接一棒，為大林還較好。